Hello， 昨日咧，连铜锣湾同立法会占领区都被清场啦，占领运动正式结束啦。不过运动嘅诉求，我要真普选，无忘初衷已经深入民心啦。昨晚港岛区嘅居民咧喺罗便神道住所见到太平山上面咧挂咗一幅黄底黑字写住无忘初衷嘅 banner， 随风飘扬啊，同之前咧挂喺狮子山上嘅 banner 咧都有雨伞 logo 喺顶嘅。个 banner 已经挂咗最少六个钟头噶啦。有行山人士就话今朝嚟嗰阵已经见到 banner 噶啦，但冇见到边个挂起，不过咧都有特登爬近个 banner 影相嘅。咁网民就话香港人好劲啊，亦都好多谢咧挂上去嘅朋友时刻提醒我哋啊。不过各位蜘蛛侠咧要小心安全啊。讲住咁多先，拜拜。